안녕하세요, 미나예요. 오늘은 천둥번개가 쳐서 이걸 찍으려고 왔거든요. 한번 보세요. 네, 지금 바람 소리가 들리고 있고요. 좀 있으면 번쩍하던데. 이쪽에 하고 있어요. 좀만 한 번만 더 열어볼게요. 네, 지금 보시다시피 지금 이렇게 돼 있거든요. 네, 아직 천둥번개가 치는 소리가 잘 안 들리네요. 자, 네, 지금 비가 오네요. 천둥번개가 방금 쳤는데. 네. 지금 비가 오고 있어요. 천둥번개가 치고 지금 비가 오네요. 네, 내일 아침은 비가 오는 게 되겠어요. 네, 오늘 천둥번개가 친다고 했는데 오늘 방금 봤어요? 방금 네, 지금 소리 들리시죠? 지금 방금 천둥번개가 쳤어요. 지금 소리가 들리죠? 네, 이렇게 빨리 세게 치거든요. 네, 거기도 천둥번개가 치고 있을지는 모르겠지만, 네, 지금 많이 쳤어요, 방금. 네, 보시다시피 지금 번쩍하면서 엄청 많이 쳤거든요. 그러니까 좀 다시 한번 볼게요. 와, 진짜 세게 쳤네요. 네, 저는 게임을 안 하겠어요. 네, 다음 시간이 아니고 좀 더 지켜볼게요, 상황을. 네, 지금 진짜 비가 오고 있어요. 네, 다음 시간에는 뭘 할까요? 다음 시간에는 모래로 장난을 치보는 시간을 하겠어요. 그럼 구독과 좋아요 꼭 눌러주세요.